আসসালামু আলাইকুম, welcome to Sylhet to London. বিশ্বনাথর শালবনি আওর আছি। তো ইখানো প্রায় প্রতি বছর যত পানি কমে, তো একটা ডাক আনা হয়, ডাক আইনা সরকার থাকি লিজ আনা হয়, লিজ বছরো একবার আনা হয়। আর লিজ আনা বাদে অনেক প্রচুর মাছ হয়, একবার মাছ তো দেখা যায়। ও আপনারা দেখতা পাররা মাছ, শুভ সকাল, thank you. ও দেখউক্কা টেংরা, ইটা পুঁটি মাছ একটু বেশি লাগে না নি? আরো মাছ দেখতা পারবা, গোয়াল দেখতা পারবা, প্রচুর মাছ দেখতা পারবা। আমরার লগে থাকবা, শেয়ার দেখবা। দারুণ, thank you. ও দেখছইন নি মাছ, এগুলো মাতাইলাই দেখি তো নে মাছ দেখছি, কত সময় যে মাছ দেখলাম, এক, দুই, তিন, চার, পাঁচ, ছয়, সাত, ছয়, সাত চাঙ্গা। 10টা, 10টা। সরি, 10টা। 10টা এই কতদিনে মারছইন? কালকে রাত্রে লাগাইছি, সকালে শেষ। মানে কিতা দি মারছইন? মারছি তো জাল দি। কি জাত জাল? ইটা তো অইলো বেল জাল। আচ্ছা, প্রতি বছর যে লিজ আনো, এই লিজে কতটুকু মাছ মারইন? 50-60 লাখ টাকার মাছ মরে। 50-60 লাখ টাকার মাছ মানে বিক্রিও করইন? বিক্রি হয়। বিক্রিও করইন। আচ্ছা, আর ইটা কিতা সম্পর্কে কিতা জানইন? আর অনেক গারা আছে বা জোয়া আছে, আর মাছ কিলা? ও তো মাছ অইবো, শিং মাছ অইবো, মাগুর মাছ অইবো, কই মাছ অইবো, গোয়াল মাছ অইবো, কার্পু অইবো, রৌ বাউশ অইবো, সব বেশি শোল মাছ অইবো। বা মাছ কিতা বেশি? বেশি মাছ অইলো গোয়াল মাছ, কার্পু, এরপরে অইলো পুঁটি মাছ। না, পুঁটি মাছ তো, পুঁটি মাছ, টেংরা। টেংরা। এরপরে অইলো শিং, মাগুর, কই। ইটা নিয়া কুনানো বেচো? ইটা তো সিলেট, আড়তো সব। সব আড়তো নেই? সব আড়তো। আর গাঁওর মানুষ? গাঁওর মানুষ তো, গাঁওর মানুষ নেই। গাঁওর মানুষ মারে। আর গাঁওর মানুষ ইলা মারইন নি? গাঁওর মানুষ তো মারিয়া খাইয়া বুতা অকল আর মানে আমি তো দেখছি বা হুনছি যেনে দইরাও মাছ মারিলাইন, যে কিতা পুঁটি মাছ বা যেছা তো দইরা মারিলাইন, ওলা এক টুকরি মারিলাইন। এক টুকরি। ঠিক আছে নি ইলা? যার মনে যেলা কলা মারে, অভাব নাই মাছর। মাছর অভাব নাই। অভাব নাই। যার মনে প্রচুর মাছ। খুব বেশি মাছ। খুব বেশি। তো আপনারা থাকউক্কা আমরার লগে, আমরা আরো দেখতাম পারবো। Thank you. ইনশাআল্লাহ। দেশ বিদেশর অনেক মানুষে দেখরা আপনারে। ওকে। Thank you. Okay, bye. ওকে, আপনে বিদেশে তো আছলা নি? জি, আছলাম। ও দেখউক্কা। ইটা কিতা, মাগুর মাছ না নি? না, ইটা শোল। গজার মাছ। গজার মাছ। গজার মাছ কম মিলে না বেশি? বেশি। চিতল মাছও মিলে, বড় বড় এখন। চিতল মাছও আছে নি? ওয়াও। সো দেখতা পাররা আপনারা। আরো থাকবা, আরো লইয়া যাইমু, আরো দেখবা সুন্দর সুন্দর মাছ। মাছ কমলে প্রচুর। Hello everyone, please share. Thank you, good, Kamrul ইসলাম। যাওয়া যাইবো নি মেহেদি? Thank you. Rakib Ahmad, hello, hello brother. আমি একটু ক্যামেরা লড়তে পারে, আমি কিন্তু আত দি কররাম, আত দি ক্যামেরা কররাম। তো লড়তে পারে, ওই দেখো একটা ফেকও আছে। তো আমরার লগে থাকবা, কিলা মাছ ধরইন, গ্রামর মানষে কিলা মাছ ধরইন, কিলা জো করইন, বেচইন। আমার তো, আমার জোটা নিছে। কিলা মাছ ধরইন, দেখতা পারবা। আরো মাছ আছে, প্রচুর মাছ আছে। আর আমরা বাজারে, ইটা সিলেট যাইবো, আড়তো আছে মাছ। আড়তো গেলে শালবনি আওরর মাছ পাইবায়, প্রচুর পরিমাণে মাছ। প্রায় ইটা লিজ আনা হয়, প্রচুর টেকা দিও। আর ই লিজ আইন্নাও মাছ বেচাও কিন্তু 40-45 লাখ টেকা মাছ ধরো। অনো দেখতাম পাররাম আরো মানুষ আছইন, তারা মাতাইমু, মাতাইলে দেখতাম পারমু তারা কিতা করের, ইখানো কি জাত মাছ আছে। শের আলিম ভাই কোন জাগা? বিশ্বনাথর শালবনি আওর। ওই দেখরা নি মাছ ধইরা। আমি কিন্তু ফেকে দিয়া আইটা যাইরাম। Nice, thank you. So everyone share দিবা, শেয়ার দিলে অনেক মানষে দেখতে পারবা গ্রামর নেচার। ওই কিলা মারছো, চাচা? মাছ পাইনি তোরা? তো আস্তা বিদেশে, আস্তা ওয়ার্ল্ডর মানষে দেখের এখন আপনারে, সিলেট টু লন্ডন একটা online channel. So আমি বাঙাল বাবা মন না। বাঙাল? আচ্ছা, এই যে মাছ কিলা ধরছইন? ইটা তো মেশিন দি হিচা রে বাবা। ওকে, আচ্ছা, তারা মাছও অনেক জো আছে, বিজি তারা। তো মাছ ধরছইন। ইয়া। ইলা কিলা ধরছইন মাছ? ও ভাই সাব। ও আতায় ধরিলছইন নি? মানে আত দি ধরছইন ও মাছ? টেংরা মাছ আত দি ধরিলাইন নি? ও আপনারা দেখতা পাররা, টেংরা মাছ আছে, পুঁটি মাছ আছে, বেড়া মাছ আছে। খাইতা নি? খাইতে চাইলে আপনারা ইনবক্স করবা, আমি পাঠাই দিলাইমুনে। লন্ডনি মানষে বেশি খাইবা, খুব সুন্দর লাগে তোমারে। Thank you. বেদা মাছ, ওয়াও, সুন্দর মাছ তো। আমরা আরো মাছ ধরতাম পারমু, আমরার লগে থাকবা। ও দেখউক্কা আপনারা, ও দেখউক্কা মেশিন আছে, ও মেশিন দি পানি হিচাইন, পানি হিচাইয়া বাদে মাছ ধরে। দেখো, ওলা কচু গাড়া আছে, কষ্টা কচু গাড়া আছে, গাড়া দিয়া পানি হিচাইন, পানি হিচা বাদে মাছ ধরে। আমরার লগে থাকবা, আরো দেখতে পারবা, আরো সুন্দর সুন্দর মাছ, তাজা তাজা মাছ। লগে থাকবা, খালি আমি পড়ি না জানো। কত করি কেজি? জিকাইলে বুঝতাম পারমু কত করি কেজি বা কত করি বেচইন, তা আরো তো নিয়া বেচইন। তো মাছ তো আর ইলা কেজি হিসাবে বিকইন না। ও দেখতে পারা বেড়া মাছ। বেড়া মাছ খাইতা নি? খাইলে জানাইবা। Love you, Sylhet to London. Thank you. তো কে কোন থাকি দেখরা আমারে জানাইবা, তাইলে আমি ও দেশ থাকি দেখরাম, ওখান থাকি দেখরাম। ও তো ফুটো মাছ একটু বেশি আর কি, ফুটির পরিমাণ বেশি, সব জাতর মাছ আছে, গোয়াল মাছ একটু বেশি আছে। তো আমরা মাছ দেখলাম, মাছ কিলা ধরইন, আরো দেখমু গিয়া। ও মাছ কিলা ধরছইন, কিলা ধরছইন না দেখমু আরো। ও দেখতে পারা আপনারা মাছ বাছরা, মানে এখানো সব জাত মাছ আছে, বেড়া মাছ আছে, এর বাদে টেংরা মাছ আছে, বিভিন্ন জাতর মাছ এক জাতো মিলাইতা, বাদে নিয়া আড়তো নিয়া বেচবা। Me London, UK. Thank you. UK থাকি দেখরা, USA থাকি দেখরা। Thank you so much. Share দিবা, শেয়ার দিলে অনেক মানষে দেখতে পারে গ্রামর নেচারটা। Nice, thank you. ইছা মাছ। ইছা মাছ দি কিতা খাইতে মজা লাগে। শুনছেন আপনারা? Wow, excellent live. Thank you, Faisal Ahmed ভাই। এমডি কুদ্দুস মিয়া। মালয়েশিয়া থাকি দেখরা, ও দেখতা পারা ফুটি মাছ। Thank you. সকল লগে থাকবা, বুঝাইমু আমরা, তারা কিলা মাছ ধরছইন, ও মাছ কিলা ধরছইন, যাইমু, ও মাছ কিলা ধরছইন আমরা দেখতাম। লগে থাকবা, লগে থাকলে আরো অনেক অনেক কিছু দেখতা পারবা। আর আগুয়া, আমরা লগে যাই। আর কে কিলা আছইন জানাইবা, আমি কুয়েত থাকি দেখরাম। Thank you, Kuwait থাকি দেখরা। আর কে কোন জাগা থাকি দেখরা জানাইবা। না কিতা, গ্রামর নেচার দেখরা, অনেক মানষে মিস করইন কিন্তু গ্রামর নেচারটা। আর ইয়ার আমি যাইতাম কিলা। সো ভিউয়ার্স, আপনারা আমার লগে আগুয়া, আমি কিন্তু ফেঁকে দিয়া আইতে যাইরাম। বড় মাছ কই? ও বড় মাছও লইয়া যাইরাম, বা মাছ কিলা ধরইন, জানাইমু, বা দেখাইমু আপনারারে। তা হোক খালি আমার লগে। Wow, thank you. বড় মাছ কই? এমডি কিবরিয়া ভাই কইছইন। বড় মাছ তো দেখাইলাম গিয়া, ভাই সাহেব। ও দেখতা পারা যে কিতা, তো দুইটা ডালি, ও ডালি আর মাঝখানে দি কিন্তু জাল আছিল, জাল দিয়া ও মাছ ধরছে। আরো মাছ ধরবা, মাছ ও মরা আরম্ভ হইছে। আরো ওলা মাছ, প্রচুর মাছ, প্রচুর পরিমাণে মাছ তারা ধরে। ইটা খুলিল দা এখানে। শেষ নি? কদিন ধরি মাছ মারছইন? এক সপ্তাহ ধরি। এখন ফিনিশ নি একবারে? আর কোনদিন মাছ মারবা? মাঘ ফাল্গুনো। আর ইলা মাছ কিলা মারইন একটু দিবা নি, কইবা নি প্লিজ? আচ্ছা, আস্তা রাইতে কতবার মারতা পারইন মাছ? আস্তা রাইতে কতবার মারতা পারইন মাছ বা কত নাও মারতা পারইন? ও যে নাও দেখতাম পাররাম, ই নাওয়ে কতখান মাছ মারতা পারইন? জি? চাইর পাঁচ বুঝাই, মানে এক রাইতে চাইর পাঁচ বুঝাই মারা যায়। আর কি জাত, কি জাত মাছ মারইন? ফুটি টেংরা, খুব বেশি ফুটি টেংরা। আচ্ছা, আমরা আরো আগে যাই, আরো আগে গেলে আরো বিভিন্ন জাগা দেখতাম পারমু, বিভিন্ন জিনিসও দেখতাম পারমু। তো thank you viewers, আপনারা লগে থাকবা। লিমা আক্তার লিমা, thank you, nice. আসলে সো আমি নাওয়ে যাইমু, নাওয়ে গেলে বিভিন্ন, আরো যে 37টা গোয়াল এক জাগাত, একটা কুড়োর মাঝে 37টা গোয়াল, এর বাদে পুঁটি মাছ, এর বাদে আরো অনেক অনেকতা আছে। আপনারা লগে থাকবার লগে আমি নাওর বার চাইরাম, তো নাওয়ে আইলে নাওয়ে যাইমু। তো আপনারা থাকবা লগে, আর কার কার কে কুন থাকি দেখরা জানাইবা, আর কার কার ভাল লাগে যে আগে মাছ মারছইন, আমাদের সূর্য ধরে কিন্তু আগে মাছ মারছইন বা এখন মাছ মাররা না। মরিয়ম বেগম, wow, thank you. Masum আহমদ, মন্তা স্যার, দেশো আইতাম। Thank you, দেশো আইবা, আইয়া মাছ মারবা। আর ইলা তো বিভিন্ন মানষে মাছ ধরের। আতে কিন্তু অনেক মানষে একবার মাছ ধরিলা, আমি ইউএসএ থাকি দেখলাম। Thank you, খুব সুন্দর লাগে। Thank you ভাই সাহেব, আমার সূর্য ধরের লাগি একটু। কেউ গোয়াল মাছ ধরলা না, ও গোয়াল মাছ দেখাইমু আপনারে। গোয়াল মাছ, 37টা গোয়াল মাছ এক গাড়াত, মানে এক কুড়োর মাঝে। Thank you ভাই, আমরা বাড়ি খুব দেখো যার। আমার খুব ভালা লাগের, দুবাই থাকি দেখরাম। Thank you, আমি ইউনাইটেড কিংডম থাকি। Thank you so much. Share লাগাইবা, শেয়ার লাগাইলে অনেক মানষে দেখতে পারইন। তো দেখরাম আমার দেশ, thank you. আসলে লন্ডনি মানুষ তো এখন মনে হয় হজাগো, 3টা অইছে রাইত মেবি। লগে আছি ভাই। কোন জাগা থাকি মাতরা আপনে? আমি মাতরাম বিশ্বনাথ চালদনি হাওর থাকি। ইনো যারা জানইন চালদনি হাওর খবর, তারা বুঝতা পারবা যে চালদনি হাওর কিজাত মাছ আছে, কোন ধরনর মাছ আছে, আপনারা বুঝতা পারবা যারা জানইন। আর যারা জানইন না, আমি কইলাই, এই মাছ প্রতি বছর সরকার থাকি, এই চালদনি হাওর প্রতি বছর সরকার থাকি লিজ আনা অয়, অনেক প্রচুর পরিমাণ টেকা দিয়া লিজ আনা অয়। লিজ আনার বাদে যে মাছ, শেলি আক্তার শেলি, আসসালামু আলাইকুম। Thank you Shelley আফা, ভালা আছইন নি আপনে? আর লিজ আনা অয়, যারা জানইন তো জানবা। আর এক মাছ বেচিয়াও 40-45 লাখ টেকা আয় অয়, বা 40-47 টেকা বেচইন। নাইস, আমি দুবাই থাকি। Thank you. আরো দেখবা, আরো আপনারারে, আরো কিলা লাগে, ও দেখবা নাও, নাও উঠমু, নাও উঠতে যাইমু। মিস্ত্রি, একটু লড়তে পারে, প্লিজ মাইন্ড করবা না। আমি নাও উঠছি, এখন যাইমু আমি। ভাই, সিলেট থাকি দেখরাম, খুব ভালা লাগে দেখিয়া। রবিন কই? ঠিক আছে। ও দেখবা নাও দি যাইরাম, সালিম ভাই, বাই। গোয়াল মাছ, ও গোয়াল মাছ দেখাইলিমু। ইতালি গোয়াল মাছ নিতানি? নিতে অইলে কমেন্ট করউক্কা, পলাই বিলাই, এত গোয়াল মাছ দিলাইমু। ইতালি থাকি, thank you. Italy থাকি দেখা, ওই দেখা গারা, গারা মাছ মাররা আর কি। কিতা? মানে ইটা 11,000 টেকা লইছো, নানি? আচ্ছা, তে তুমি সবটা জানো। তুমি কুড়ি চাইরায় না কিতা? একটু বাড়ি দিয়ে হয় ভাই, তো থাকবা আমার লগে, তাহলে আমি যাইতে পারবো। ভাই, আপনার বাড়ি কোন জাগা? ও সাইডেও আছে, আমার সূর্য ধরে আসলে আমি স্ক্রিন দেখতে পারলাম না। স্ক্রিন না দেখিয়া কিন্তু আমি আপনারারে তো করলাম। আমি মালয়েশিয়া থাকি দেখরাম, thank you. জেলা নাম কিতা? জেলা অইলো গিয়া সিলেট। আমরা তো সিলেটি মানুষ, সিলেটও তো দেখাই না কিতা। বাড়ি বিশ্বনাথ, হাওরর কান্দাত। ও, কোন গ্রাম জানাইবা? ও নি মাছ আজকু আস্তা রাইতকুর। দেখিস ডুবাই ভাই। ও দেখতে পারা যে কুর আছে, ও কুর হিচছে, আস্তা রাইতকুর মাছ মারছইন, আস্তা রাইতে আর কি, মেশিন দুইটা লাগাইয়া হিচছইন, হিচা বাদে ও মাছ আইছে। পুটি মাছ আর বেড়া মাছ দেখলাম বেশি, আর টেংরা মাছ। পারুয়া গ্রাম লাগাও রে ভাই, thank you Mahmud ভাই। সিলেটর বিশ্বনাথ চালদনি হাওর। শাহিন ভাই, কিতা খবর? আইতাম নি? আইও, আইও, আইও। আইলে মাছ নিতা পারবায়, কিন্তু অনেক কম দামে মাছ নিতা পারবায়। সো ভিউয়ার্স, আপনারা অউ দেখতা পাররা, অউ যে কুড় আছে নানি, অউ কুড়তায় কিন্তু অউ মাছ, যে মাছ দেখাইছি, অউ মাছ মারছইন। আর বড় মাছ আছে, বড় মাছ ওরা দেখাইছি, বড় মাছ দেখলে বুঝতা পারবা। গোয়াল মাছ কই? মাছ ধরা কিন্তু শেষ অই গেছে। মাছ ধরা কিন্তু মজার মাছ ধরা। অনেক মানষে বাংলাদেশো থাকতে মাছ ধরছইন। বিশ্বনাথ ইতালি থাকি দেখরাম। ওয়া, বিশ্বনাথর মানুষ তো অনেক বেশি। কে কে বিশ্বনাথর আছইন আমারে জানাইবা, আর কুন গ্রাম থাকি দেখরা জানাইবা। না কিতা ভাইসাব অকল? আর অনেক মাছ দেখি, অনেক মাছ, প্রচুর মাছ। আর মাছ কিন্তু সকালে বেচিলিছইন, নিছইন গি, ইয়া আল্লাহ, যত মাছ, ইয়া আল্লাহ, ওই দেখউক্কা গোয়াল মাছ। ইনো গোয়াল কতটা আছে? এটা আতো লউছাইন দুইটা। তোমার তো পাওয়ার ব্যাংক, তুমি লইলা রে। একটা বড় গোয়াল কিছু হলে বাড়িত গেছে, বুঝছেন? বড় চাইরটা গেছে কিনি? অইছে টেংরা মাছ। কে কে মাছ খাইতা জানাইবা। মাছ খাইতে খালি মজা লাগবো। আজকু রাইতকু মাছ। আর ই যে মাছ মারছইন, মাছ মারার পরেদি অনেক, ওটা তো দিল। মাছ মারার অনেক কষ্ট আছে। মাছ কিলা মারছইন, না মারছইন জানাইমু আপনারারে। ও দেখো গোয়াল, ইনো গোয়াল কতটা? 37টা অইবো। ইনো কিন্তু মেলাইলে, যুন ফালাই জানি, ফ্লোরও ফালাই, তো অনেক মাছ অইবো। ভাই, খুব মিস করলাম। Thank you. ভাইসাব, রোকো বাড়িতে যাও। কিন্তু গোয়াল মাছ তে কিতা কইছইন বুঝছি না, আবার কমেন্ট করবা, জানতাম পারবো। মাছ রে মাছ, মাছ খাইতায় নি ভাইসাব অকল। মাছ যারা মারা, তারারে দেখাও। ও আচ্ছা, আচ্ছা, দেখাইলিমু। ও আছইন। মানে আসলে সকালকু অনেক মাছ গেছে গি অলরেডি। আমি লাস্ট টাইম আইছি 10টা 11টা অই গেছে, দেখো মাছ কিলা ধরইন। ও দেখতা পাররা নি, মাছ ধররা। ভাইসাব, ওবা আছে, চা খাইরা নি? আমি সিলেটের মালয়েশিয়া থেকে। Thank you. আচ্ছা, যাইছেন, আমি সিলেটের মালয়েশিয়া থেকে। Thank you. Pin আপটা ফুরাই লিবা। Wow, wow. আসসালামু আলাইকুম। আপনার নামটা কিতা? আর কিতা মাছ মারছইন? আজকুর অভিজ্ঞতা জানাইবা, কিলা মাছ মারছইন, অত মাছ মারছইন। একদিনে কিন্তু অত মাছ মারছইন, গোয়াল 37টাও মারছইন। কিলা মারছইন, আমরারে জানাইবা একটু। তো কালকে 2টার সময়। আমার নাম ফরিদ। কালকে 2টার সময় না মেশিন চালু করছি। আস্তা রাইতে, ইচ্ছা আস্তা দিন ধরিও করলাম। পানি শুকাইতে শুকাইয়া মাছ ধরিয়া, ও থইছি ওর তুলিয়া। মেশিন লাগাইবার আগে কিতা কিতা করা? মেশিন তো বান দিছি, বিয়ানতে সকাল থাকি বান দিছি। হ্যাঁ? মাটি হাইট্টা ওই, মাটি হাইট্টা বান না দিলে এমনি বান দিলাইন নি। আচ্ছা, হ্যাঁ। অনেক বিদেশ, বিদেশো অনেক মানষে দেখরা আপনার। তো জানাইবা, আর কত ঘন্টায় মাছ ইটা ধরা হইছে? ধরছে, কত ঘন্টা? 6টা থাকি আরম্ভ হইছে আমরা। 6টা থাকি মাছ ধরা আরম্ভ হইছে? মাছ ধরা আরম্ভ হইছে। আচ্ছা, 6টা থাকি মাছ ধরছে। তো আপনার পরিমাণ মতো যেলা চাইছিলা, ইলা হইছে নি, না আরো বেশি হইছে, না আরো কম হইছে? না, না, কম হইছে। কম হইছে। এই গাড়াটা লইছইন নি না? না, গাড়া না, কিনা নাই, হউর বেটা একজন। হউর বেটা একজন? জি, ও। তো মাছ মাররা আইয়া? হয়, হয়। আপনারা তো অনেক বিদেশ আছলা আগে। ও, আছলাম তো বাক্কা দিন হই। কত বছর আছলা? ও, 16 বছর পর্যন্ত, 16-18 বছর। তো কেউ হবি আছে, মানে মাছ মারতে ভালা লাগে বা মাছ ধরাটা ভালা লাগে, এর লাগি মাছ ধরে। তো গোয়াল কত রইব? 37টা থাকি আরো বেশি হইব? না, 40টা অকল তো হইছে। তো এই মাছ বেচবা নি না নিজে খাইবা? ও, কিছু খাই। তো নিজে খাওয়া অসম্ভব। হয়, হয়, কিছু নিজে খাইমু, কিছু বেচা লাগবো। নিয়া ফাটাই নিবা, যারা মাছ বেচে তারারে নিয়া ফাটাই নিবা। হয়, হয়। সিলেট বা আড়ত গেলে গিয়া, হয়, আড়ত গেলে গিয়া। আড়ত নিলে এই যে গোয়াল দেখলাম বা এই নাও এক বুঝাই দেখলাম, কত টাকা? কিলাখান পরিমাণে যাইব? ইখান অনে কইতা পাররাম না, হনো গেলে কইতা পারমু। হনো গেলে কইতা পারমু। হয়, হয়। দাম এখন কেজি হিসাবে বিক্রি না? না, কেজি হিসাব না। সিলেট কেজি হিসাবে আছে না, মানে লইয়া নিলে? ইটা, ওইটাও ক্যারেট হিসাবে বেচবো। মানে ক্যারেট, ক্যারেট কত টেকা? তো আমরা তো কইতাম পাররাম যে 1500 টেকা করি বিকবো, এটা তো কত আরো কমে বিকে তো বেচতে অইব। আচ্ছা, আচ্ছা, যেলা বাজারে যায়। বাজারে খায়। তো thank you, আমরারে সময় দেওয়ার লাগি। সো ভিউয়ার্স, আপনারা দেখতা পারলা, তাইন কষ্ট কইরা মাছ ধরছইন, ধরার পরে অউ মাছ পাইছইন। তো ওই দেখউক্কা ক্যারেট, অউ ক্যারেটও 1500, 1000 টেকা, যেলা যায় আর কি, যেলা যে নেয়। টেংরা মাছ আছে, পুঁটি মাছ আছে। সবাইকে সালাম দিরাম। Thank you, share please. So, আমরা মাতমু যে চালদনিয়া হাওরর দায়িত্বে যে আছইন, তাইনর লগে মাতমু, মাতলে আমরা বুঝতাম পারমু ই চালদনিয়া হাওর কিলা আনা অইছে, না অইছে, বা কিলা কিতা লাগে বা লাগছে, বা কিতা করা লাগছে, আমরা জানমু। বা কত টেকা দি ই চালদনিয়া হাওর লিজ আনা অইছে, আমরা সবটা জানতাম পারমু, জানলে আমরা সবটা বুঝতাম পারমু। সো, চলউক্কা আমরা যাই, মাতাই দেন। আসসালামু আলাইকুম। সো, ভিউয়ার্স, আমরা আছি এখন, গ্রামর এক মুরব্বি আছইন, তাইন আমরারে জানাইবা এই চালদনিয়া হাওর কিলা আনা অইছে বা কত টেকা দি আনা অইছে বা বছরো কত টেকায় লিজ আনইন বা কত টেকা মাছ ধরলে হয়। তো জানমু আর আমরা আরো। সো, আসসালামু আলাইকুম। সো, ভিউয়ার্স, আপনার নামটা কিতা? মোহাম্মদ সিরাজউদ্দিন। তো আমরা সিলেট to London online একটা চ্যানেল, আস্তা ওয়ার্ল্ডর মানষে দেখরা এখন। তো জানাইবা আমরারে কেন লিজ প্রতি বছর আনা অয়নি লিজ? 6 বছর পরে লিজ, 6 বছর লাই লিজ যায় আস্তা হাওর। 6 বছর লাই লিজ যায় আস্তা হাওর। সো, লিজ কত টেকা দি যায় বা কত টেকা দি লাগছে বা কত টেকা মাছ বেচা কিনা অয়? আমি যতটুকু জানছি যে এবার একটু বিল আনতে তো বেশি পক্ষ তারা, এর লাগি দামটা একটু বেশি অইছে। খুব সম্ভব হয়তো 70-80 লাখ ওলা আমরা হয়তো খরচ গেছে। ওলা খরচ করিয়া যেরাও আনইন, যে এবার কি যেরা আনছইন, তারা আনছইন নাকি? মানে সকলে চায় লিজ নিতো, আমি নেই দেনে লিজ নিলে তো আমি 1 লাখ টেকা বলন পাইমু, ওলা। ওই যে 60-70 লাখ টেকার মতন খরচ গেছে, আমি পুরা জানা নাই। আর এরা এলাকারও চালদনির আশেপাশে। আর হকলে তো আশা করি আনে যে মাছ পাইবার আশা, মানে পানির তলের খবর মাছ আছে কি না জানা সম্ভব না। আশা করি আনছে। এর লাগি হকলে দোয়া করতা, যারা আনছইন, তারারে আল্লায় ভালা রাখতা। তারা ইখান জানে অত পয়সা খরচ করছইন যাতে ফায়দা তো ইলা কুনুদিন অইছে নি যেনে লিজ আনছইন বা যেলা পরিমাণে মাছ চাইছলা, ইলা পরিমাণে মাছ অইছে না? ইলা অইছে। অইছে। অইছে, অনেক। মানে খাস্তাও আছে? খাস্তাও আছে, তবে ভাগ্য ব্যাপার স্যাপার আছে। অবশ্যই, অবশ্যই। কারণ ব্যবসা তো ইটা, ব্যবসা তো লাভে লসে। খালি লাভ করা সম্ভব নায়। আর কি জাত মাছ মিলে সব সময়? মাছ সব জাত। সব জাত মিলে? রুই, কাতলা, বোয়াল, পুঁটি, টেংরা, শিঙ্গি, বাইন, অল জাত মাছ। আর কত টেকা আর কি প্রতি বছর মাছ বেচিয়া ইনকাম করো? এগুলো তো আমি জানা সম্ভব নায়, কারণ এগুলো তার বাদেও শুনছি যে আমরা সম্পূর্ণ খরচ বাদ দিয়া হয়তো তারার বছরও 5 লাখ, 4 লাখ, লাভ অয়। 6 লাখ ইলা লাভ অয়। Thank you, আমরারে সময় দেওয়ার লাগি। Thank you so much. তার দেশ বিদেশে অনেক মানষে দেখরা, আর কিছু কইতা চাইরা নি? না, আর কিছু কওয়ার নাই, মানে আমরা যে জাগাত আইছি, জাগাত তো আমার অইলে না আমি আমার কিছু কইতাম, কিন্তু আরো জনের ব্যাপারে আমি তথ্য দিছি, তার বাদে সঠিক কি রাইট কি রং কইতাম পারলাম না। Thank you. তার বাদেও হকলরে ধন্যবাদ দিয়া আমি আমার বক্তব্য শেষ করি। Thank you. So viewers সকল, আপনারা দেখছইন, বুঝতা পারছইন যেনে চালদনিয়া হাওর কিলা কিতা অইছে বা কিলা আনা অইছে, কিলা জোর অইছে। চালদনিয়া হাওর চা মজা নি? ফিকা চা না দুধ চা ইটা? তরতাজা মাছ অয়, তরতাজা মাছ, ইখানো তরতাজা মাছ পাওয়া যায়। সো ভিউয়ার্স, দেখতা চাইন নি আরো, দেখতা চাইন নি? ইনো অনেক গাড়া আছে। গাড়া তো একবার ইচ্ছুই, আর ইচ্ছুই বুনি। ওই, এই গাড়া আর মাছ মারা অইবো নি? আবার মারা অইবো। আর কতদিন বাদে মাছ মারা অইবো? কতদিন বাদে? দিন বাদে। মাস 3 বাদে আবার মাছ মারা অইবো। মাছ মারা বাদে অলাউ মাছ ধরা অইবো নি? মানে অলাউ মাছ অইবো না আরো বেশি পরিমাণে অইবো? জেল মাছ আরো বেশি অইবো, মানে গোয়াল মাছটা বেশি অইবো? গোয়াল মাছ কম অইবো। কি জাত মাছ বেশি অইবো? তো মিরগি মাগুর যেখানো যেনে ধরছইন, গালাগুলা খাইছইন নি? পাঁচটা খাওয়া অইছে। বেদনা। ভিউয়ার্স, আমি পাওয়ার ব্যাংকটা লাগাই দেই। মরিয়ম বেগম, বিশ্বনাথ দেখাও। বিশ্বনাথ দেখতা পারবা, আমরা সিলেট টু লন্ডন পেজো নিচেদি গেলে আপনে বিশ্বনাথ বাজার দেখতা পারবা, আর বিভিন্ন জাগাও দেখতা পারবা। আমরার লগে থাকলে আসলে বাংলাদেশর, ওয়ার্ল্ডর বিভিন্ন জাগা দেখতা পারবা। লগে থাকবা। আমি একটু, ইয়েস, ফরমালিন মুক্ত মাছ সবে মিলিয়া কিনিলাই। কে কে কিনতা চাইরা, কউক্কা চাইন, কত টেকা দিবা? আমি বেচিলিমু নে, তারা লইয়া। সো ভিউয়ার্স, আপনারা দেখতা পারছইন, আমরার লগে থাকবা, আরো বিভিন্ন জাগা দেখতা পারবা। গোয়াল মাছ আছে। ও দেউক্কা মেশিন, ও মেশিন দিয়া আস্তা রাইতে অখান হিচছইন। মাছ দেখাইলে খুশি অইতাম, ভাই মাছ দেখছইন না। প্রিন্স আলিফ, আপনার নম্বরটা দিন। ভাই সাব, আমরা ইনবক্স করবা, ইনবক্স করলে কিতা কইতা চাইরা, না কইতা চাইরা জানাইবা। একটু খুলা দিবা নি মাছও? ঠিক আছে। ওই দেখউক্কা গোয়াল, ওয়াও, ফাটাফাটি। ইতা গোয়াল খাইতে কোন মজা, তরতাজা মাছ, খুব বড় মাছ তো। ভাই, আইলে মাছ কিনা আইবো নি? কিন্তু কি মাছ যেনে মারইন, আইলে মাছ কিনতা পারবা, অবশ্যই কিনতা পারবা। মাছ মারইন, সকালে আইতে অইবা কিন্তু, ইখানো সকালে আইলে লইতা পারবা। যদি মাছটা সিলেট যায়গি, লড়তে পারে আমি। ওই দেখউক্কা মাছ, পুটি মাছ আছে। কোন ভাইয়ে কইতা চাইরা মাছ দেখতাম। আরো মাছ ইলা লইয়া গেছইন সিলেট। এই দেখো, বেড়া মাছ, বেড়া মাছটা খুব মজার মাছ কিন্তু। ওয়াও, বড় বড় মাছ কিন্তু, ফোনো কিন্তু ছোট দেখা যায় না, বড় দেখা যায় জানি না, বাট অনেক বড় মাছ আছে, গোয়াল মাছ আছে, জেল মাছ আছে। গালানু খাইবায়? মাছ ধরছো নি? কিজাত মাছ ধরছো? টেংরা, টেংরা মাছ আত দি ধরিলছো নি? প্লেট দি ধরছো? প্লেট দি ধরা যায় নি মাছ? হ্যাঁ? ধরা যায়? তো গোয়াল মাছ ধরতা পারছো না নি? বড় বড়, অত বড় বড় মাছ তো ইয়া তুমি ছোট মাছ কেনে ধরো? গোয়াল ধরছো নি? গোয়াল কিলা ধরলায় তে? আত দিয়া আঞ্জা মাইরা ধরছো নি না? গোয়াল তো অনেক বড়, তোমার থাকি তো বড় গোয়াল। ওবা চাইয়া মাতো। কিলা ধরলায় গোয়াল? ওলা কেচ যেলা ধরইন ফাল মারি, ওলা গিয়া ধরছো নি? ফাল মারি গিয়া ওলা ধরিলছো? তুমি গোয়াল মাছ ধরছো নি? বাহ। Very nice, thank you. গোয়াল মাছ ধরছো নি তুমি? জি। কিজাত মাছ ধরছো? গোয়াল, টেংরা, পুটি। প্রতি বছর আইলে ওলা মাছ মারো নি? জি। আর কিলা মাছ মারো তে? কিতা কিতা লাগে? কলই লাগে, ক্যারেট লাগে। ক্যারেট লাগে? জি। ক্যারেট কোনটা এখন? এটা মাছ লইরা নি? জি। গোয়াল মাছ ধরছো নি তে? জি। গোয়াল মাছ, আর কিতা কিজাত মাছ ধরছো? সব জাত মাছ পাওয়া যায় এখানে। সব জাত মাছ পাওয়া যায় নি? জি। আচ্ছা, তোমার নামটা কিতা? রবিউল ইসলাম। রবিউল ইসলাম। তে ইতা গোয়াল মাছ তুমি নিয়া বেচবা নি? জি। তুমি নিয়া বেচিলিবা নি? জি না, আমার ভাই বেচবা। ভাই বেচবা, আচ্ছা। সিলেট নিয়া বেচবা না নি? জি। তো কিলা ধরছো তে গোয়াল মাছ, কুনু গালা উলা খাইছো নি? জি, গালা খাইলে বেদনা, বেশি বালা বেদনা করে। বেশি বালা বেদনা করে? জি। আতো তুলে উঠি নিতে? জি, ফুল্লা হয়ে যায়। ফুম্বা হয়ে যায়? জি। তো মাছ ধরো? জি। তো শখে মাছ ধরো নি না মাছ ধরায়? শখে মাছ ধরি। শখে মাছ ধরো? জি। Wow, thank you. আর কিতাতে মাছ ধরিটা কিলা লাগে? ভালা লাগে। বেশি ভালা লাগে? জি। তো প্রতি বছর তো মাছ মারো ওইলা? জি। মেশিনে স্টার্ট দিতে পারো? জি না, আমি পারি না, আমার ভাই পারে। শিখরা আছে না নি? জি। দেখি দেখি তো সবটাই শিখে। জি। কোন ক্লাসে পড়ো? সিক্সো। সিক্সে পড়ো নি? আচ্ছা, তে যাও। নাইস লাইভ, আপনার নাম্বারটা দেন। ও ভাইসাব, ইনবক্স করবা প্লিজ, ইনবক্স করলে আমরা অ্যাডমিন ভাই অকলে মাতবা। আমারও ভালা লাগে ফয়সল ভাই, টিপু ভাই, কিতা খবর? আসলে ক্যামেরাটা লড়ের, আমি কিন্তু নাও উঠরাম বা ওলা উঠরাম, ওলা উঠরাম। এরলাগি ক্যামেরা তো পারে, অনু মাছ ধররা আবার। মাছ কিন্তু ধরা শেষ অলরেডি। এরলাগি মাছ এখন লাস্ট টাইম আর কি, মাছ কিন্তু গুটি খাইয়া বই থাকে ফেকর তলে। ও দেখতরা নি। ইলা মাছ কে কে ধরছইন জানাইবা। কইবা ভাই। সোহাগ ভাই, আপনি আছে চালদনি আবার। এখন কি জাত মাছ ধরায়? ছোট ছোট মাছ নি? তো বড় মাছ মিলে না নি? গুটি খাইয়া বইছে ওলা। আচ্ছা, আচ্ছা। এটা বিশ্বনাথ, বিশ্বনাথর চৈতন্যনগর গ্রাম পড়ছে, চালদনি আওর। সকলেই চিনইন বিশ্বনাথর এলাকার বা সিলেটর এলাকার, অনেক বড় একটা আওর, সকলে চিনইন। গালা মানে কিতা? মানে হিঙ্গি মাছ আছে না নি? হিঙ্গি মাছে একটা কুন্টা মারে। তো গালা কয়, ইটা সিলেটি ভাষা, গালা কয়, ইটা কুন্টা মারে। আমি জানি না আর কিতা, আর কিলা কয়, বুঝতা পারছইন নি? আসলে বুঝলে জানাইবা, বুঝছি। কোন গ্রাম ধরা ভাই? বিশ্বনাথ, চালদনি আওর। Nice, thank you. Wow, I am watching your video. Thank you. Nice ভাই, thank you so much. Asadul মিয়া ভাই, thank you. ও দেখতা পাররা নি মাছ ধররা। আর কে কে ধরছইন ইলা, কে কোন জাগা থাকি দেখরা জানাইবা আমারে। নাইস ভাই, thank you. এই যে পুরা কমেন্ট লইলাই এখন। তা মাছ ধররা। আবুল কালাম ফয়সল ভাই আছইন, শাহ আহমদ ভাই আছইন, ভেরি নাইস কইছইন। সুন্দর সুন্দর কমেন্ট করবা, কমেন্ট করলে আরো সুন্দর লাগবো বা আমি যেন দেখাইরাম, আমারও ভালা লাগবো। Thank you. অনেক মানুষ লন্ডন থাকি দেখরা, লন্ডন থাকি আছে আমার লগে। I am very glad to watching. Thank you. So, আমি আর বেশি সময় থাকতাম নায়, যাইমুগি। So, thank you. আমার লগে আছলা তো বইল। অবুঝ বালিকা কোথায় থাকে? আমার বাড়ি তো উজুয়াত আছে। সো ভিউয়ার্স, আপনারা যে যেখান থাকি দেখছইন আমার লাইভটা, আশা করি ভালা লাগছে। আর আমরার লগে থাকবা, সব সময় থাকবা। আর সব সময় দেখবা, বিভিন্ন জাগা দেখতা পারবা, বিভিন্ন এক্সাইটেড জিনিসও দেখতা পারবা, এন্টারটেইনমেন্ট দেওয়ার লাগিও আমরা অনেকটা দেখাইমু। আর আসলে something different, something different কিছু দেখবা আমরার পেজো থাকলে। আর আমরা গরিবর লাগি কাম কররাম, গরিবরে দেখবা। আর অনেক বাচ্চা একটা আছে, ব্লাড ক্যান্সার, আপনারা দেখতা পারবা পেজর নিচে দি গেলে ব্লাড ক্যান্সার আক্রান্ত, অনেক টেকা লাগে। প্রায় 6-7 লাখ টেকা লাগে। অলরেডি 6-7 লাখ টেকা খরচ করা অই গেছে। লাইভ দেখাইছি আমি। 7 বছরর একটা মায়ে ব্লাড ক্যান্সারে আক্রান্ত। তাইন যে বাবা আছইন, তাইন কিন্তু জাগা জমিন বেচিয়া ডাক্তারি করাইছইন 7-8 লাখ টেকা। এখন টেকা নাই, অসহায়, ওই আমরার গেছে আইছলা, ইনবক্স করছিলা। আমরা গিয়া লাইভ দেখাইছি, আপনারা যদি ভালা লাগে, ফোন নম্বর আছে, ফোন নম্বরে যোগাযোগ কইরা আপনারা নিজে মাইত্তা, নিজে সবটা জিকাইয়া আপনারা দিতা পারবা। সো প্লিজ, আগুয়াই আউক্কা, অনেক অসহায় মানুষ আছইন, দেখা যাইমু আরো, তো আগুয়াই আইবা। Thank you so much. R everyone, সব সময় আমরার লগে থাকবা। Thank you. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।